아홉 번째, 깡깡, 뭐 뭐 하면 할수록 깡깡, 공부하면 공부할수록 더 어렵다. 이런 표현이 있을 수 있는데요. 베트남어로는 할수록 깡깡이라는 표현이라고 합니다. 이제 막단 예문으로 나올지 한번 예문을 찾아보겠습니다. 깡깡, 깡깡, 공부할수록 똑똑하다. 깡깡지, 깡깡뽕. 깡깡, 깡깡, 공부할수록 지식이 넓어진다. 나 능력이 향상이다. 자신감이 향상이다. 목표가 많게 된다. 깡깡, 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 공부할 수 있다. 깡깡, 공부할 수 있다. 다양성이 없는. 아주 심플하네. 깡깡, 공부할 수 있다. 자신감이... 괜찮네요 이거는 예문이 쓸만하네요 깡깡 깡깡 깡깡